야. 떼. 안 돼. 엄마 잡아. 잡아. 일로 가. 일로 가. 될까? 불 떼놨어. 여기야. 응. 내가 불 붙였는데 안 붙었어 지금? 꺼졌어? 돼지! 깝다. 지금 우리 집에도 제가 안 된다. 조금 우리가 안 하니까. 했지. 응. 많이 줄였잖아 우리가. 많이 줄였지. 음식 그리고 그것밖에 안 하냐 하면 내 핑계 대라. 아씨. 이래가 닦아? 어떻게? 이거 하얀 거 이거 없어질 때까지 닦아? 응. 좀 많이 닦아야 되는 거네. 응. 예. 우리 딸이면 똥집을 하면 그렇게 좋아하더라. 애들마다 그 무슨 예쁜 거 하는 어. 그게 포인트가 있다. 근데 막 요즘 그때 지금처럼 육아휴직 이런 게 막
연기 나서 안 된다. 응? 야 웃는 거 봐. 예. 오빠가 안녕하세요. 위에 봐야지. 할아버지 불러봐. 꼬박이 꼬박이 꽉 아이고 연기. 놀러 가. 따라 먹을 수 있어. 따라 먹을 때도 돼. 내 계란 쏟는 바람에 색깔도 이쁘다. 더 맛있어졌어 지금. 뜨겁게 재밌는 거 없다 지금. 아무도 먹을 여가가 없다 지금. 새우 튀김 멋지다. 손을 이렇게 딱 박아가 막 먹어. 됐어. 술 채워준 거야? 일체는 언제? 술 먹어야 맛있어요. 진짜 술 한 잔 모여야 되겠네. 우리 시작해야 되겠네. 이제 맥주 시작해. 된다. 또 쌓는 거. 꼭꼭 그래 먹고 싶네. 그래. 이러니까 한심하다니까. 그러니까. 야. 내 손으로 내 입에 넣을 텐데. 끝났네. 해야지. 먹게. 밑에 거 먹어요. 밑에 거. 어디가니까 너. 오빠. 아유 달라. 좀 이상수나 하나 관심 갖고. 선풍기 제일 돌려. 짜질 때는 좀 이따. 짠. 오. 우리 박수 칠까? 첫송이다. 올해 첫송이다. 이게 커가지고 그지? 펴가지고. 성이 없단다. 올해 아예 없다던데. 아 욕대? 근데 잘 웃는지. 이거 가고 그것도 먹었어. 네, 성이 없대. 저기 이제 해서 들어가면 수십 킬로를 따오는데 10킬로도 못 따온대. 그 산은 이제 계약 기간 끝난 거잖아. 우리 300 많아. 아유 진짜. 낚시하지 말라 그랬다. 못하. 짠. 그러지 마라. 리액션. 리액션. 와. 리액션이 너무 안 좋다. 아 그런가? 어떡하지? 경찰은 계속 그 보고를 해야 되고 하는 거잖아. 밥 갖다 줄까요? 밥 갖다 줄까? 소 안 먹어. 안 먹네. 왜 안 먹어?
싸우지 마. 뭘 할 거냐? 아야. 아. 그지? 되지? 엄마.
이제 왔어. 여기 왔어. 잘 왔어. 그지? 이제 왔다 갔어. 또 왔어. 왜도 왔어? 뭐야? 뭐야? 돼지 싫어? 돼지 싫어? 그러니까 잠깐 나와봐. 뒤에 젓가락 어째서 젓가락 어째서 장 안 먹어? 장 먹어. 얘들아, 이제 일어나? 응? 이리 와. 집에서 뭐해? 응? 디지? 집에서 뭐해, 애들?